ఇది మా క్వాంటిటీ ఫుడ్స్ అండ్ ల్యాబ్స్ అనమాట. ఈ ఫుడ్ సైన్స్ ల్యాబ్ అనమాట. సో ఏంటంటే ఎవ్రీ వీక్ మాకు ఉంటుంది ల్యాబ్. సో ఒక్కొక్క డే ఒకరు మేనేజర్గా ఉంటారు అనమాట ఈ ల్యాబ్ వచ్చేసి. సో ఆ రోజు వాళ్ళ రెసిపీసే కుక్ చేసి యాజ్ ఎ మేనేజర్గా ఒక రోజు ఉంటాము, సేల్ చేస్తామన్నమాట. సో మా ఫ్రెండ్ది రేపు ఉంది. సో ముందే ప్రిపేర్ చేయడానికి ప్రెప్ వర్క్ వచ్చాము. సో ఇట్స్ ఎ గ్రేట్ ఎక్స్పీరియన్స్ ఫర్ అస్. సో అన్నీ ప్రిపేర్ చేసాము. హలో లోకేష్, నీ రెసిపీస్ ఏంటి రేపు? నాది పుదీనా రైస్ విత్ ప్రోటీన్ సలాడ్ అండ్ యోగర్ట్ విత్ ఫ్రూట్స్. ఎలా ఉంది ఎక్స్పీరియన్స్? హే హాయ్, హే పెరీ, సే హాయ్ టు మై ఫ్రెండ్స్. పేరు పెరీ, మా క్లాస్మేట్ యాక్చువల్లీ. హీస్ ఫ్రమ్ లోకల్ ఇక్కడ ఓక్లహామాలో.